어제에 비해 기온이 조금 내려갔지만 여전히 초여름 더위가 이어지고 있습니다. 오늘 한낮 기온은 27.3도로 예년 이맘때보다 1, 2도가량 높았는데요. 내일도 오늘만큼 기온이 올라 다소 덥겠고요. 토요일에는 광주와 전남 동부 지역을 중심으로 30도를 웃돌겠습니다. 내일도 하늘은 맑겠지만 곳곳에 바람이 강하게 불겠습니다. 순간 풍속, 초속 15m 안팎의 돌풍이 예상되는 만큼 안전사고에 유의하셔야겠습니다. 내일 기온 지역별로 살펴보겠습니다. 아침 기온 광주 14도, 나주 12도로 오늘과 비슷하거나 최대 6도가량 낮겠습니다. 낮 최고 기온은 오늘과 비슷하거나 1, 2도가량 높겠는데요. 순천과 광양 30도로 덥겠습니다. 목포의 낮 최고 기온 24도, 신안 23도, 장흥 27도까지 오르겠습니다. 바다의 물결은 전해상에서 비교적 잔잔하겠지만 내일 밤부터 바다 안개가 짙게 끼겠습니다. 토요일까지 맑겠고요. 일요일 오후부터 월요일 오전 사이에 비 예보 나와 있습니다. 날씨였습니다. 뉴스를 마칩니다. 시청해주신 여러분 고맙습니다.